อ๋อ กินเหล้าแล้วย่านขาดสติมีหยังเนาะ โดย อันนี้แหละทางพุ้น ลาวบ่ได้มีครอบครัวบ่ ทางใด ทางอันอยู่ปากเซน่ะ ต้องมีเมียเลยนะ มีเมียแล้ว โดย เอ้า มาลูกเมียเพิ่นบ่ได้นั่นบ่ซะ ลูกเมียเพิ่นโตดไปไทยเลย ลูกเมียหนีป้าเลย โดย เออ วันนี้แสดงว่าเมือเอาแต่ลาวหั้นมาน่ะ โดย ลูกได้ซะ แต่มีแล้วก็ลูก ยันบ่มีแล้วอะ ยันเมือเอาแต่ลาวน่ะมาน่ะ ลูกลาวยันยังบ่มี เมียเลยหนีป้าเนาะ โดย สิอยู่เฮือนนำพ่อเฒ่าแม่เฒ่า บ่เขาบ่ให้อยู่เนาะ โดย ลูกเป็นบ้า เออ เป็นบ้าแบบบ่จักสติ ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะเพียงเนาะ เบิดสู่หม่องสู่บ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ ครับ สวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงสายใจเกินร้อยเพียงเนาะ อีกคือเก่าคือเดิมเนาะ เพิ่มเติมก็มาแวะเวียนมาทางบ้านทางเฮือนของอันน้องจ้อยเนาะเพียงเนาะ พอดีว่าสิมายังมาว่าเพื่อสิต่อซิงค์หั้นนะพี่น้องเนาะ แต่ก็สิได้ต่อหรือบ่มื้อนี้ สบายดี เป็นอะไรน้องจ้อย พ่อลาวคาเวียก น้องแก้วคาเวียก โดย ลาวไปไสอะน่ะ ไปปากเซ ไปปากเซ โดย โอ้ ไปไกลแท้ ลงฮอดปากเซเลยบ่ โดย บ่ฮู้แล้ว ไปแต่ 5 โมงเช้า เออ ไปแต่เช้าก็ดีเนาะ โดย เพิ่นไปหยังนะปากเซ ไปเอาลูกหลานเพิ่นมา เป็นบ้า ลูกหลานเป็นบ้า โดย ผู้ชายบ่คือผู้หญิง ผู้ชายแล้วเอาเมียอยู่เพิ่น เออ วันนี้จะเอามาอยู่พี้บัด โดย มาอยู่บ้านนี่บ่คืออยู่บ้านอื่น คือ บ้านนี่แหละ บ้านในนี่ โดย เพิ่นไปกับไผน่ะ ไปกับน้องเพิ่นไปสองคน ไผไปส่งเพิ่น น้องชายหล่าไปส่งในซิโนแล้วว่า ส่งในซิโนนี่แล้วก็นั่งรถไปต่ออีก โดย โอ้ เป็นบ้าแบบไร เป็นบ้าแบบกินยาบ้ามาหยังนี่บ่ ท่านพ่อบอกว่ากินเหล้า กินเหล้า โดย อ๋อ กินเหล้าได้ย่านขาดสติมีหยังเนาะ โดย วันนี้แหละทางพุ้น ลาวบ่ได้มีครอบครัวบ่ ทางใด ทางอันอยู่ปากเซน่ะ ต้องมีเมียเลยนะ มีเมียแล้ว โดย เอ้า มาลูกเมียเพิ่นบ่ได้นั่นบ่ซะ ลูกเมียเพิ่นโตดไปไทยเลย ลูกเมียหนีป้าเลย โดย เออ วันนี้แสดงว่าเมือเอาแต่ลาวหั้นมาน่ะ โดย ลูกได้ซะ แต่มีแล้วก็ลูก ยันบ่มีแล้วอะ ยันเมือเอาแต่ลาวน่ะมาน่ะ ลูกลาวยันยังบ่มี เมียเลยหนีป้าเนาะ โดย สิอยู่เฮือนนำพ่อเฒ่าแม่เฒ่า บ่เขาบ่ให้อยู่เนาะ โดย ลูกเป็นบ้า เออ เป็นบ้าแบบบ่จักสติหยังเลยนะเบิ่งนี่ โดย แสดงว่าบ่ได้ต่อหรอกสามมื้อนี้เนาะ โดย เดี๋ยวมื้อลาวมาก่อน น่าจะมื้อมาแล้วว่ามื้อนี้ แม่นบ่ มื้ออื่นบ่ จังว่าหั้นแหล้ว อ้ายก็บ่จัก ไปเอาอยู่เฮือนเพิ่นเลยบ่ คือว่าเพิ่นนั่งรถมาแล้ว ไปเอาอยู่เฮือนเพิ่นเลย ปากเซมันก็ไกลเติบเลย จะไปกลับเลยบ่ซะ ไปแต่เช้า เผื่อฮอดพุ้น เผื่อกลับมาก็บ่แลง เป็นมื้ออื่นคือเก่า โดย หากมานี่หากบ่ได้มาอยู่นี่ดอก มาอยู่เฮือนไอ้น้องเขาอยู่ในพุ้นบ่ โดย ก็ไอ้น้องเฮือนแม่ลาวเด้ หากบ่แม่นมาอยู่ลุงแก้วนี่เนาะ เดี๋ยวมาอยู่นี่ โอ้ สิเพิ่มหลายคนไปอีกเด้เนาะ เออ แต่ว่าเว้าง่ายๆว่า เป็นญาติพี่น้องทางอันป้าพร โดย แล้วก็เลยบัดนี้ลุงแก้วเลยพาไปเอา โดย พากันเฮ็ดเวียกเฮ็ดงานหยังซะมื้อนี้ สร้างเฮือนถ้วยทอง จักคนสาม สร้างพุทธ แล้วก็อ้ายสิตา แล้วก็บ่าวชง สาม อ้าว สร้างพุทธเพิ่นบ่ได้เฮ็ดเฮือนน้องหลาบ่ เพิ่นว่ามาเฮ็ดอันนี้ใช่ละ ให้ซุมเฮาน่ะไปยื่นให้ซอยอยู่เพิ่น เพิ่นว่า เพิ่นมาเฮ็ดตัวนี้แล้วนะ อยากให้ซุมเจ้าน่ะไปเฮ็ดซอยเพิ่น โดย แล้วก็มาสิเฮ็ดอยู่พุ้น บัดเฮ็ดผู้เดียวบัด หนักและใหม่เฮ้ย เนาะ เที่ยวขึ้นเที่ยวลงอีกแล้ว ยันยองก็บ่ขึ้น แม่นแม่ มาคุมซอยกันมื้อนี้นะสิแล้วบ่ น่าจะแล้วอยู่ เออ ถ้ามันแล้วก็ดีนะมื้อนี้เนาะ โดย มันจังมื้ออื่นจังได้ไปซอยกันเฮ็ดอยู่พุ้น มันแล้วเลยสำบาย ลุงบ่อยู่มื้อนี้พี่น้องเอ้ย คันว่าสิเฮ็ดตัวนี้ก็พอดีอันทางลาวนั่นน่ะ มีแต่ว่าให้ลาวมา แล้วเฮาจังเฮ็ดเนาะเพียงเนาะ เฮาจังเฮ็ด เพราะว่าเพิ่นก็ยากเวียกยากงานของเพิ่นหั้นนะพี่น้อง ทางบ่าวทรงลาวก็ซอยเฮ็ดให้มันแล้วเนาะ โดย แล้วหั่นน่ะก็คือว่าหั่นแหละ แล้วก็ไปเฮ็ดร้านเฮ็ดหยังอีกเนาะ โดย เลยเฮ็ดร้านเฮ็ดหยังอยู่เนาะ พุ้นอีกพี่น้องเอ้ย เพิ่นเฮ็ดหยังกินข้าวมื้อนี้ ก้อยปลา ก้อยปลา โดย ไปซื้อปลาตลาดบ่ เจ๊ทองซื้อมาแต่พุ้น ทองมาแล้วเนาะ มาแล้ว เมียก็มาบ่ บ่ มาแต่ลาวผู้เดียว โดย แล้วได้ไถนาเพิ่น แล้วแล้วจังมา แต่เมียนี่บ่ได้มา ยันเผากล้าเผาหยังอยู่พุ้น โดย เออ ทางเฮือนลุงนี่ยังบ่ได้เฮ็ดบ่กะ นี่นะ นี่ มื้ออื่นบอกเพิ่นว่ามื้อนี้ก็ไถพุ้นแม่น มื้ออื่นบอกประมาณนี้แหละ อื่นเฮ็ดตะกร้าไว้ แม่นละ ว่ามันบางหมู่บ้าน บางบ้านก็กล้ายาวแล้วก็มีได้พี่น้อง ฝนมันตกอันนั้นอยู่ปีนี้ มันตกเรื่อย ช่วงอันแต่แรกๆ พุ้นว่าบ่ได้ตก อันนี้บางมื้อมีแต่มื้อนี้แหละเนาะ ยังบ่เห็นตกเนาะ แม่น น่าสิเป็นตอนแลงเบิ่ง มันตกกับเกือบกับคู่มื้อนะพี่น้องเอ้ย เด้อ เฮือนนั่นพ่อน้องไม้ลาวบ่ได้ออกมาจบเลยบ่ บ่มีไผเห็น บ่เห็นไผออกมาเลย แต่ว่าวานนี่คือว่าสิพาอันน้องนิวออกมาเล่นอยู่พี้เพิ่น แล้วคอยเข้าไปเฮือนเพิ่นคือบ่เห็นคนผม ฮ้อนไว้แต่มื้อวานนี่บ่สาย บ่แล้ว ฮ้อนเช้านี้บ่ เออ เดี๋ยวนี้น่ะขึ้นเบิดคู่ฝาแล้ว ขึ้น ยังแต่ฝาเดียวนะ ยังแต่ฝาบ่มีวงกบนะ ถ้วยทองเอามาแล้วก็น่าจะแล้วอยู่ ถ้วยทองก็ว่า เออ มันบ่ได้หนาเด้ บ่มีวงกบ ยังฝาหนึ่งยังบ่ได้ขึ้นเนาะ โดย เดือทองนี่หากันมาฮอดบ่ โดย โอ้ หากันมาฮอด แต่ว่าอันทางร้านค้าร้านหยังนี่แล้วก็ยังบ่ได้เฮ็ดดอกเนาะ ทำบ่แล้วนี่ก่อนเนาะ แล้วนี่ก็แล้วนี้แหละ สิไปซอยอันช่างพุทธเฮ็ดเฮือนน้องดาวแล้ว จังสิได้ออกไปพุ้น อ๋อ ก็แบ่งกันแหละ ฮะ แบ่งกันนะ ให้ตัวทองไปยื่นไม้นะเพิ่นสิเชื่อ แบ่งกันไป จุมเจ้านี่แม่นออกไปเฮ็ดอยู่นอกพุ้น โดย อ๋อ ขุดขุมแล้วว่ามื้ออื่นบ่ บ่ เห็นบ่ส่งมามื้ออื่นบ่ นี่นะน้องเสือทองนี่ให้จับบายซอยช่างพุทธอยู่ในพี้ โดย โอ้ แบ่งกันเฮ็ดเนาะ โดย ลูกน้องลาวหั้นแหละเนาะ คันลูกน้องลาวสิบ่มาเฮ็ดซอยบ่ ช่างสิ ฮะ ยันว่าช่างสิตานมาเฮ็ดซอย น้องเอ้ยเนาะ มีแต่ว่าก่อน น้องเอ้ย จังใดก็เฮ็ดไปนะ คอยเฮ็ดคอยไป แนวนั้น ว่าเฮาสิเจาะนี่ก็จักลุงลาวสินั่น คำว่าเจาะใส่ หรือว่านั่นก็ทางเบิ่ง น้ำนี่เปิดใส่เต็มนะบ่ลุงจะ เต็มแล้ว เต็มแล้วเนาะ โดย แฮงคักอยู่ เอาเข้าห้องน้ำเวลาเฮาเปิดนะเนาะ โดย เออ แฮงคักอยู่พี่น้อง เดี๋ยวมีแต่ว่าเดี๋ยวสินั่น คำว่านั่นก็สิโต ลองเบิ่งพี่น้องเอ้ยเนาะ เพราะว่าเอาซื้อนั่นโทรมายังเข้ามาแล้วมันบ่ได้อันนั้น บางทีอาจจะบ่ได้ใช้สายตัวนี้ อาจจะได้สายตัวต่อ ซื้อมาผิด ซื้ออันนั้นน่ะซื้อ เพราะมันบ่แม่นอันก๊อก เฮาบ่ได้ซื้อตัวนั้นมา โดย ต่อเข้าท่อเลย เอานั่น มีแต่ใส่ตัดหั่นแล้วใส่วาล์วปิดเปิดน้ำไว้เหมาะ เวลาเฮาสิต่อ จั่งจักหน่อยจั่งเฮ็ดก็ได้ ว่าเฮาสิเจาะพวมมันเพิ่นกอยปูน ปูนเจ้าเบิดเลยบ่มัน เฮาเทนั่นเด้ เอามาเทพื้นนี้ โดย อันนี้แหละมีแต่ว่าเฮาสิเจาะบางของออกมา ใส่ท่อได้ นั่นพี่น้องเอ้ย เอามาเบิ่งอยู่อันนำกระตารถอ้ายนะ อันขอต่อ ว่าบ่เวียงสิ บางเทื่อก็สิต่อก่อนนะ ต่อก่อนลุงแก้ว เอ้ย เพราะว่าลุงช่างเราสั่งเมื่อวานนี้ มาขอต่อ 18 แม่นหัวตัวนี้ เกียร์มันตื้นอะดิเนาะ เป็นตัวนี้พี่น้องเนาะ ต่อเข้า โอ้ แล้วจั่ง ตัวนี้สิเป็นสายตัวส่งน้ำออก น้ำออกได้นะ ถืกอยู่พี่น้องเอ้ย มีแต่ว่าเบิ่งว่ามันสิ น้ำสิอยู่หรือบ่อยู่ ว่าบ่เวียงย่านมันบ่ถืก ถ้าสมมุติว่าเฮาบ่อยากใช้สายตัวนี้ มีแต่เฮาใช้ตัวขอต่อตัวนี้ เฮาเลยสิใส่ท่อเลย ใส่ตัวนี้ออกไป มันก็เป็นอันนั้นคือกัน นี่พี่น้อง ว่าสิใส่ตัวนี้เลยก็มันง่าย น้ำมันก็สิขึ้นนี่ เฮาใส่ผ้าพันเกลียว เฮ็ดจั่งเฮ็ด ถืกอยู่ ซื้อย่านว่า ย่านมันบ่พอดีพี่น้อง ย่านบ่พอดี ซื้อมาบ่ถืก ว่าชุดตัวนี้มันจะเป็นชุดตัวอันสิ่งตัวนั้น มัดไว้ นับไว้เด้อ ยังบ่ได้อันจ่ายเงินให้เพิ่นไหนตัวนี้ ให้เอามาลองเบิ่งสิ วันนี้ตัวใดเฮาใส่ได้ เดี๋ยวเฮาจั่งนั้น เอาไว้เก็บไว้ก่อน มาลองไว้ ให้มันแห้งมันหยังแหละ กะว่าฝามันแห้งมันหยังแหละ เฮาจั่งทาสี โดย เดี๋ยวสิซื้อแปรง ซื้ออันลูกกิ้งมา คักนี่แหละ บัดนี้มันเกลี้ยงเลย ใช้เพิ่นว่าสิเอาไก่ไปนา คือยังเห็นไก่อยู่ จับบ่เห็นคืนนี้ ฮะ จับบ่เห็น บ่เห็นมันนอน บ่เห็นบ่นอน โดย เอาไปไฮ่ไปนาแล้ว มันเข้าในเฮือนมันขี้มันน่ะ ถูแล้วปัดกวาดแล้วเฮือนกะเนาะ โดย ปัดกวาดถู สายยางเอาไปใส่อยู่พุ่นติ โดย ยังเหลือบ่ได้เฮ็ดแต่หม่องอันท่อเรื่องอ้ายบอกนี้ โดย จะขุดให้มันเป็นนั่นน่ะ เอาท่อมา โตท่อของน้องไม้นะ ขุดลงทางนี้บ่ แม่น ขุดลงไปทางพุ้น ทางพี้มันเลิก มันสูง ทางนี้มันสิบ่ได้ น้ำสิบ่ได้ ขุดลงผ่าทางลงไปพุ้นเลย โดย มันจั่งบ่อัง ยันต้นหมากม่วงเฮานี่นะ หาขี้งัวมาใส่นำหมากม่วง ต้นนี้ มันหากะอันนั้นได้ มันยังเป็นแว่อยู่นี่ มันใกล้อันนั้นอยู่ หมากม่วงใหญ่เด้ตัวนี้นะ 3 โลพุ้นหน่วยหนึ่ง เขาเจ้าว่า หน่วยปุ่มๆ บ่ แม่น อันหมากม่วงตัวนั้นเขียวเสวยบ่ ปงยอดงามแล้วตัวนั้น หาขี้ฝุ่น หาขี้งัวมาใส่นำ มันจั่งนั้น เวลาเปิดน้ำให้สังเกตเบิ่งจับดีเด้อ อย่าว่าน้ำเบิดน้ำหยัง โดย เฮาเปิดแล้วเฮาอันนั้น จักหน่อยว่าสิน้ำมันนั่นน่ะ ย่านไหลเฮานะ ปั๊มเฮามันสิแห้งนะ มันสิไหม้ เฮาเปิดแล้วเฮาเบิ่งว่าปั๊มเฮามันยังนั่นอยู่บ่ เบิ่งน้ำ เพราะว่าน้ำมันเฮาเดียวบ่เห็นเด้ มันไป ใครอยู่ดอกพี่น้องเอ้ยเนาะ มันเป็นผู้ชายแบบว่า เฮาขึ้นง่ายขึ้นหยัง เฮาไปเบิ่งไปหยัง ถ้าเป็นผู้หญิงบัดจะขึ้นเบิ่งบ่ได้ จั่งซั้นจั่งซี้หั้นนะพี่น้อง ขึ้นได้อยู่หรือว่าซ่ำนี่ โดย แต่ขึ้นกี่ซี่ยังสูงกว่านี้แหละเนาะ โดย ขึ้นกี่ซี่ยังสูงกว่านี้แหละ ซ่ำนี้ขึ้นได้อยู่ดอก เอาน้องด่านบ่ได้เฮ็ดนำหมู่อยู่นี่ โดย ผูกกะโลอยู่ทางนอก ไปผูกกะโลอยู่บางเพิ่นฮับพุ้นเนาะ โดย ได้หลายเติบบ่ ซุมเพิ่นปูวาน หลายเติบ บ่มีไผไปก้านเขียดเลย ก้านกบเลยบ่เมื่อคืน บ่ช่วงไป ได้บ่ จ้ะ บ่จิตก็บ่ได้เข้ามาเลยมื้อนี้เนาะ โดย ไปหว่านกล้าบ่ ไปปลูกข้าวบ่ บ่จิตนี่ บ่ได้เข้ามาเลยมื้อ แต่ว่าพุ้นแหละพี่น้องเอ้ยเนาะ เดี๋ยวให้เพิ่นเฮ็ดเวียกเฮือนน้องถ้วยก่อน เพราะว่าตัวนี้เฮาก็ยังบ่ได้ว่าฟ้าวนะพี่น้อง เพราะเฮาต่อน้ำต่อหยัง เข้าห้องน้ำห้องหยังเรียบร้อยแล้ว โดย มีแต่พยายามปัดกวาดเฮือนซานและนั่นนี่แหละ ปีกแมงหมอกแมงไม้ บ่ได้ค่อยมีแมงเม่าเดี๋ยวนี้ มีแต่แมงดำๆ นี่อย่างนั้นนะ มันฝนตกเรื่อยนะ มันบ่ค่อยออกแมงเม่าเนาะ โดย มันนั่นแหละ คือสิแล้ว คือสิพออยู่ดอกปูนมายังเพิ่นบัดนี้บ่ 13 สอบบ่ พออยู่แล้ว สิแล้วอยู่ดอกบัดนี้พี่น้องเอ้ยเนาะ เพิ่นใส่ประตูประต่างแล้วนี่ เพิ่นสิขึ้นเลยบ่ คือแนวใดเนาะ โดย ยังเขาก็ยังบ่ฮู้นำทางเจ้าของเฮือนเพิ่น หรือว่าทางผู้หลักผู้ใหญ่เพิ่นสิว่าแนวใดพี่น้องเอ้ยเนาะ มีแต่ว่าเบิ่งไป อัปเดตไปเรื่อยๆ ตอนค่ำตอนคืนอย่าลืมปิดประตูเด้ โดย ประตูฮั้ว ยันงัวเข้ามากินอันนั่น ต้นมะม่วง นั่นน่ะ เพราะว่าปกติน้ำมันก็บ่ได้ขังดอกพี่น้อง อยู่หม่องนี้นะ เพราะว่าวันนี้แหละ เฮาถมหม่องนี้แหละ หม่องเฮือนน้องไม้มันบัดบ่มีทางออก ปกติอยู่วังเฮือนน้องจ้อยนี่ มันสิต่ำเป็นหนองอยู่แล้วเนาะ มันสิเป็นหนองอยู่ทางนี้ตะกี้เนาะ โดย มันสิไหลลงไปเฮือนน้องดาวพุ้นเนาะ โดย บัดนี้แหละเฮามาถมดัน บัดนี้มันสิมาอังอยู่พี้ แบบเดียวกับเฮือนผู้ช่วยพี่น้องเนาะ หนึ่งมาเฮาต้องถมไปเลย FC ลางคนเพิ่นก็ว่า เฮาเฮ็ดคานมันสูง มันอันนั้นพี่น้องเนาะ มันอังอยู่พุ้นเลยดิ มันอังอยู่พุ้น มันก็ซึมมาหากันคือเก่าพี่น้อง มีแต่ว่าน้ำมันมาจากฝั่งเฮือนน้องไม้ ถ้าว่านั้นมันก็ล้นเข้ามาพี้คือเก่าเนาะ โดย เพราะว่าน้ำไฮ่นา ทั้งว่าเพิ่นก็ขัวนะพี่น้อง เพิ่นขัวคันมันเบื้องนั้น คันที่ไฮ่กบกหยังตะกี้มันเป็นไฮ่นา เป็นไฮ่นา บัดนี้มัน เฮาต้องเป่งหั่นแหละพี่น้องเอ้ย ต้องเป่งและใส่ท่อระบายออก มันเป็นพื้นที่ที่ว่าสูงอยู่แล้วแถวนี้นะพี่น้อง ตอนแลงเนี่ย แนมมันนอน โดย ให้เราจับไปซะ มันจั่งบ่มีไก่มีหยัง มันขี่ใส่เฮือน ตอนแลงเนี่ย แนมมันนอนนะ เฮ็ดเฮือนงามนะ ไก่ขี้ใส่มันบ่คักเลย โดย แรงเลยจับ พี่น้องเอ้ย ประมาณนี้แหละ เดี๋ยวเฮาสิไปอัปเดตเบิ่งทางเพิ่นเฮ็ดเวียกเฮ็ดงานอยู่พุ้นก่อน ทางช่างพุทธเพิ่นมาเฮ็ดเฮือนน้องถ้วยทองมื้อนี้เนาะ โดย เข้ามาทางเฮือนของน้องจ้อย พี่น้อง ผิดพลาดการใดก็ต้องกราบขอโทษขออภัยนำ FC พี่น้องเอ้ยเนาะ สบายดี โดย ไปเฮ็ดเวียกเฮ็ดงานเนาะ อันนี้ก็อันนั้นพี่น้อง อัดไว้ ล็อกไว้ คัดไว้ พลาดการใดก็ต้องขอโทษขออภัยพี่น้อง น้ำในก็ไหลสะดวกสบายแล้วบาดนี้ เหลือแค่ว่าต่อซิงค์ล้างจานนี่แหละพี่น้อง ถ้าเฮาต่อซิงค์ไปพุ้นแล้ว บางทีเตียงตัวนี้เฮาก็สิเอาไปไว้ข้างๆ หั่น เพราะว่าเวลาเฮาล้างเฮาหยังแหละ มันก็ต้องได้วางถ้วยวางบ่วงหั่นแหละ วางไว้เทิงหั่นก็ได้คือกันพี่น้อง เพราะว่าเฮาอะ นั่น เฮาล้างแล้ว เฮาวางนี่ก็ได้ เพราะมันเป็นชั้นของมันอยู่แล้วตัวนี้เนาะ เฮ็ดไว้สำหรับวางถ้วยวางบ่วงอยู่แล้วอยู่นี่ เฮาล้างลงนี่แหละ เฮาก็ต้องขึ้นมาวางอยู่นี่ก็ได้ ถ้วยบ่วงเฮา เนาะพี่น้องเนาะ คลิปนี้ก็ประมาณนี้แหละ ผิดพลาดการใดก็ต้องกราบขอโทษขออภัยหลายๆ FC เบิดสุผู้สุคนเนาะพี่น้องเนาะ ทางฝั่งลาวฝั่งไทยหรือว่าทางต่างประเทศพี่น้อง คลิปนี้ก็ร่ำลาไปก่อนพี่น้อง อยู่ดีมีแฮงเบิดสุผู้สุคนพี่น้องเอ้ย กล่าวคำว่าสบายดี สบายดีเบิดสุผู้สุคนเด้อเนาะ